062-478-0776 ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ ถ้าโลกนี้มีธรรมประจำที่ มาทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ทั้งนี้ด้วยการนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป็นประจำทุกวันพุธ จาก 10 โมงจนถึง 11 โมงโดยประมาณ ดำเนินรายการโดยตัวอาตมาภาพสามเณรสมพงษ์ นั่งจัดรายการอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งตางวัดฝายหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ เป็นนายสถานี อาตมาภาพเองได้รับความเมตตาจากครูบาอาจ๋ารย์ ได้มีโอกาสฝึก มีโอกาสหัด ในการน้อมนำเอาน้ำธรรมคำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อญาติโยมฟัง ก็หลายปี๋ดีดัก ซึ่งตางสถานีวิทยุ FM 104.5 ของวัดฝายหินนี้ ผู้ก่อตั้งคือท่านพระครูปริยัติยานุศาสน์ หรือพระอาจ๋ารย์ด็อกเตอร์มหาไสว เทวปุญโญ 16 ปี๋ อย่างน้อยๆ 14 15 16 ปี๋ ทุกเมื่อเช้าวันนี้ญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นได้สั่งได้สอน ตั้งแต่วันแรกตี้มาบวช เปิ้นบอกอยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมคำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อญาติโยมฟังพ่อง ซึ่งอาตมาได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สั่งได้สอนไว้โดยตลอด เพราะฉะนั้นญาติโยมตังหลาย อาตมาภาพเอาเทปตี้บันทึกไว้ ส่งไปหื้อญาติโยม ส่งไปหื้อครูบาอาจ๋ารย์ เพราะว่าวันนี้ เวลานี้จาก 10 โมงจนถึง 11 โมง อาตมาก็เปิ้นส่งมาหื้ออาตมาภาพ ปิ๊กมา อาตมาก็ส่งไปต่อ ครูบาอาจ๋ารย์ตี้เป๋นเปื้อนกั๋นในไลน์ ในเฟซบุ๊ก ในเมสเซนเจอร์ ในเฟซบุ๊ก เมสเซนเจอร์ ในไลน์ ครูบาอาจ๋ารย์หลายๆ ผู้หลายท่านด้วยกั๋น ในยูทูบ ญาติโยมพิมพ์เข้าไปว่าเณรน้อยสังเหลือ ก็จะได้ปะกั๋นตลอดเวลา ทุกวันเมื่อแลง 4 โมงจนถึง 2 ทุ่ม อาตมาจะได้เอาเทปเก่าตี้บันทึกไว้ เปิดหื้อญาติโยมตึงวัน ถ้าบ่มีเหตุเกิดขัดข้องขึ้นมา เช่นดินฟ้าอากาศฟ้าลมกั๋นอย่างนั้น เน็ตบ่ค่อยดี ก็บ่ได้ส่งไป อย่างเอี้ยเป๋นประจ๋ำญาติโยมตังหลาย โดยเฉพาะครูบาอาจ๋ารย์ตี้ส่งไปหื้อเปิ้น บ่ได้ไปโอ้อวดตั๋ว ส่งไปเปื้อขอความคิดหัน หายดีตี้ห่าง ติชม ว่ากล่าวตักเตือนได้ นี่คือเหตุและผล คนเฮาญาติโยมตังหลาย บางคนเปิ้นเฮียนมาสูง แต่มันเฮียนมาน้อย ก็ก่ำลังศึกษา ก็มันก็บ่มีหยังดีเต้ากับก๋านเอาธรรมะคืนสู่ เอามาแจ้ง เอามาตี๋ มาเตือน มาอู้หื้อญาติโยมฟัง ก็ครูบาอาจ๋ารย์เปิ้นตึงสอนก็ตึงบอก ก็หลายปี๋ดีดัก อย่างน้อยๆ 36 37 ปี๋ ตี้อาตมามาบวชอยู่ตี้วัดป่าแดง ญาติโยมก็เอาข้าวป๋าอาหารมาส่ง ถ้าอึดเป๋นกระสอบนะ โอ้ย หลายๆ กระสอบ ก็บ่มีหยังตี้จะตอบแตนญาติโยม ในน้ำจิตน้ำใจ๋ตึงญาติโยม ก็นอกจากก๋านไหว้พระสวดมนต์ สวดโยโขฮ้องแผ่เมตตา แล้วก็ธรรมะมาอู้มาจ๋าญาติโยมฟัง ญาติโยมตังหลายเหย โดยสุขภาพแล้ว อาตมาก็บ่ค่อยจะเต็มร้อยเต้าใด ก็เดี๋ยวเป๋นหั้นเดี๋ยวเป๋นนี่ เพราะฉะนั้นญาติโยม อินดูคุณนากับน้อยๆ ตั๋วนี้เต๊อะ ถ้าฟังแล้วหันว่ามันดีก็มันดี ถูกก็บ่ถูก อู้เอิ้นก็เข้ามาได้ เพราะฉะนั้นญาติโยม อาตมาได้ยกบทกลอนบทนึ่ง ตี้ญาติโยมฟังได้ทุกวันทุกครั้ง ว่าถ้าโลกนี้ไม่มีธรรมประจำที่ มาทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน มันเป๋นจริงอย่างตี้อาตมาว่าไปเต๊อะ เป๋นจริงอย่างตี้บทกลอนเปิ้นว่าก่อ เฮาก็จะหันได้ญาติโยมตังหลาย ทุกเมื่อเช้าวัน ตี้ไหนทั่วโลก ต่างฮ้อนต่างฮ้าย เมื่อกี้วันตี้ผ่านมานี่ เมื่อวันตี้ 1 เป๋นวันแรงงาน เงินก็แปง ค่าแรงก็ถูก ของทุกสิ่งทุกอย่าง เป๋นกั๋นอย่างปู๊ด เป๋นอย่างแปง ก็อย่างเมื่อก่อนคนอย่าง ญาติโยมก็ต้องกึ๊ดก็เต๊อะ เพราะคน มันได้คนบ่น้อย ตี้แก่งแย่ง ชิงดีชิงเด่นกั๋น หาแต่ทรัพย์สินเงินทอง เพราะฉะนั้นญาติโยมตังหลาย มันเกิดความตุ๊กข์ขึ้นมา ไปเหียทั่วทุกหัวระแหง แล้วก๋านแก้ไขปัญหาลอ เฮาควรจะเยียะอย่างใดกั๋น ตุ๊กข์เต้าอั้นตั้งอยู่ ตุ๊กข์เต้าอั้นดับไป ก๋านแก้ไขปัญหาต่างๆ เกี่ยวกับเรื่องความตุ๊กข์ อาตมาอู้บ่อย เปิ้นตึงบอก ทุกข์สมุทัยนิโรธมรรค แล้วเมื่อตุ๊กข์มันเกิด เกิดจากเหตุอะหยัง เกิดจากความยึดถือในเรื่องอะหยังต่างๆ บางครั้งด้วยความหลงใหล ด้วยความงมงาย ความมัวเมาในสิ่งหลายสิ่งหลายอย่างจ๋นเกินเหตุ หรือว่าจ๋นเป๋นเหตุหื้อเกิดตุ๊กข์ขึ้น เพราะฉะนั้นเฮาจะต้องแก้กั๋น หื้อมันตรงจุดนั้นน่ะ แก้กั๋นตี้จุดความยึดถือ เฮาก็แก้ง่ายขึ้น เพราะเฮาฮู้จักจุดมัน เหมือนกับเปิ้นเล่นหวย หวยนี่บ่าเดี่ยวเนี่ย ได้หลายตังค์ ได้หลาย ได้เล่นได้ตึงวัน ฮานอยพ่อง เขมรพ่อง สปะ โจ พาะหวยไทยนี่มีเดือนนึ่งมี 2 วัน เออ เดือนนึ่งมี 2 วัน เฮาก็หยุดเล่นเนี่ย ย้างเล่น ย้างเล่นเนี่ย นี่ก็คือ ถ้าเฮาเล่นมันก็เกิดตุ๊กข์ ถ้าเฮาบ่เล่นมันก็บ่เกิดตุ๊กข์ขึ้นมา นะ นี่คือเป๋นก๋านแก้ตี้ตัดจุดมัน มันง่ายขึ้น เฮาฮู้จักจุดมัน อันนี้อย่างนึ่ง ซึ่งอยากหื้อญาติโยมเข้าใจ๋ถูกต้อง อย่างคนโบราณ อย่างอาตมาภาพได้ผ่อ อย่างรายก๋านต่างๆ ซึ่ง อย่างรายก๋านยุคเนี่ยมันเป๋นยุคโควิด เปิ้นก็เอาข่าวมาลง เอาข่าวมาลง รัฐบาลเปิ้นก็มีโฆษกเปิ้นประกาศ มีคุณหมอเปิ้นประกาศ มันเกิดขึ้นตั้งอยู่ดับไป ชาติปิทุกขา ส่วนชราปิทุกขา ความแก่เป๋นตุ๊กข์ ตุ๊กข์อย่างใด อันนี้บ่ยาก อันเรื่องความแก่เป๋นตุ๊กข์ ญาติโยมตังหลาย ตี้ฟังอาตมาอยู่ และเกยมานั่งอู้นั่งจ๋ากั๋น ส่วนมากจะเป๋นคนมีอายุตังนั้น เมื่อเป๋นคนแก่ ฮู้ว่าความแก่เป๋นตุ๊กข์อย่างใด ญาติโยมลองกึ๊ดกะเต๊อะ อย่างอาตมาภาพ ทุกวันหลังจากสวดมนต์มะแลง ก็จะไปเดินรอบโบสถ์ เดินข้างหนตาง บ่ได้เดินรอบตำบล ถ้ารอบตำบลก็คือเมื่อวันต๋อนเพลแล้ว ทุกคนว่า เปิ้นเอิ้นถามอาตมา ขับรถสวนกั๋น เปิ้นจะถามว่า ออกก๋ำลังก่า มันบ่ใจ้ออกก๋ำลังละ ญาติโยมตังหลาย เป๋นก๋านบำบัดไปหื้อละ เป๋นก๋านบำบัด ก็อย่างตี้เกยบอก อาตมาเป๋นอัมพฤกษ์ครึ่งซีก หลายปี๋ละ ถ้าเฮาบ่เตียว มันก็จะเป๋นนักขึ้น นักขึ้น เป๋นเส้นเลือดในสมองตีบไปสองเส้น เพราะฉะนั้นต้องบริหาร อย่างนั้นบริหารสมอง อย่างนั่งอู้นั่งจ๋าญาติโยมเนี่ย กึ๊ดอย่างใดก็จะอู้ ตี้เป๋นธรรมะ อู้ไปต๋ามนั้น ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นสอน ต๋ามตี้ได้อ่านหนังสือหนังหามา เพราะฉะนั้นญาติโยมตังหลาย ถ้าเฮาบ่กึ๊ด มันจะเออเลอร์ ภาษาบากิตนะ ก็คือจะเป๋นอัลไซเมอร์ ได้หน้าลืมหลัง ได้หลังลืมหน้า เมื่อเฮาเป๋นคนแก่ เมื่อเฮาฮู้ว่าเฮาแก่ เป๋นความตุ๊กข์อย่างใด นั่งอยู่จะลุกขึ้นมันเป๋นอย่างใด นอนแล้วลุกขึ้นมันเป๋นอย่างใด จะเดินเหินมันเป๋นอย่างใด บ่ว่าจะเป๋นเคลื่อนไหว เป๋นอิริยาบถหยังก็จ้าง สักกำมันเป๋นอย่างใด จะกิ๋นข้าวป๋าอาหาร จะนุ่งห่ม จะอู้จะจ๋า จะกึ๊ดหยังสักเรื่อง ตี้ผ่านมามันเป๋นอย่างใด ญาติโยมลองทบทวนผ่อ พอทบทวนผ่อ ก็จะฮู้ได้ตันทีว่า เออ บ่ได้ ความเคลื่อนไหวอิริยาบถก็บ่สะดวก ลุกก็โอย นั่งก็โอย มันจ๋าไปหมด เจ็บหลังเจ็บแอว เป๋นอย่างนั้นเป๋นอย่างนี้ 3 วันดี 4 วันไข้ ซึ่งเป๋นเรื่องของความชรา ชำรุดทรุดโทรมในร่างก๋าย มันเป๋นเรื่องอย่างอี้ ญาติโยมตังหลาย มันเป๋นเรื่องอย่างอี้ แหมอย่าง เพราะความตุ๊กข์มันเกิดขึ้นจากความชรานั้น มันหมายเถิงว่าเฮาบ่ปอใจ๋ เฮาบ่ปอใจ๋ ในก๋านตี้ร่างก๋ายมันเปลี่ยนแปลงไป เฮาบ่อยากหื้อผมบนหัวเฮามันงอก อยากจะหื้อมันดำ อยากจะหื้อมันดำอยู่ตลอดเวลา แล้วก็ว่างอกแล้ว ก็อุตส่าห์หายามาย้อมผม ย้อมเปื้อหลอกตั๋วเก่าไปวันๆ ปอส่องผ่อกระจกผ่อ มันยังดำอยู่ ความจริงบ่จ๋ำเป๋นอะหยัง ตี้จะต้องหลอก จะต้องจุตั๋วเก่าอย่างอั้น หื้อเฮานึกปอใจ๋ว่าความผมมันขาวมันก็เข้าท่าเข้าทางเหมือนกั๋น เปิ้นบอกว่าเป๋นก๋านแสดงเถิงลักษณะของความเป๋นคนใหญ่ เป๋นคนมีอายุ แล้วก็จะได้เป๋นเครื่องมือเตือนจิตสะกิดใจ๋ หื้อเฮาได้บ่มัวประมาท บ่ประมาทมัวเมาในชีวิต ในความเป๋นอยู่ แต่ถ้าเฮาบ่ย้อมมัน บ่ย้อมหื้อมันดำ เมื่อมันขาวแล้วก็เต้ากับว่าเฮาหลอกตั๋วเก่าเฮาเอง เฮายังเป๋นคนชอบจุตั๋วเก่า หลอกตั๋วเก่าไปเรื่อยๆ ไป ว่าเฮา ผมมันยังเป๋น มันยังบ่งอก บ่เฒ่า อันนี้เปิ้นฮ้องว่าผิด ฝืนกฎธรรมชาติ ปออยู่หน้อยเนี่ย ร่างก๋ายของเฮามันเปลี่ยนแปลงไปต๋ามสภาพ แต่ว่าเฮาบ่อยากหื้อมันเปลี่ยน ทุกคน คนทุกๆ คนบ่ชอบแก่ตังนั้น บ่ชอบหื้อผมมันงอก บ่ชอบ บ่ชอบหื้อเขี้ยวหล่อน อาตมานี่ไปหลายซี่ บ่ชอบหื้อต๋ามืด หูพัง หูตึง แม้กระทั่งผิวหนังมันเหี่ยวมันย่น บ่ชอบ บ่ชอบหื้อเป๋นคนสะปะ ญาติโยมตังหลาย ขี้หลงขี้ลืม ได้หน้าลืมหลัง ได้หลังลืมหน้า บ่ชอบความทรุดโทรมทุกส่วนของร่างก๋าย เฮาอยากหื้อมันคงเดิม ความตุ๊กข์ก็เกิดขึ้นแบบเนี้ย ญาติโยมตังหลาย ตุ๊กข์เกิดขึ้นก็เพราะว่าเฮาบ่ยอมฮับความแก่ของสังขารร่างก๋าย เฮาอยากจะหื้อมัน บ่หื้อมันแก่ เมื่อบ่ชอบความแก่ เฮาก็เป๋นตุ๊กข์ ญาติโยมตังหลาย เพราะฉะนั้น อย่างน้อยๆ เฮาก็ต้องทบทวนตั๋วเก่า พระพุทธเจ้าเปิ้นสอนว่าหมั่นทบทวนเรื่องของตั๋วเก่า คนอยู่ในวัยก๋านศึกษาก็ต้องทบทวนบทเฮียน คนตี้ทำงานแล้วก็ต้องทบทวนผลงานตี้มันเกิดขึ้นในรอบ 7 วัน คนตี้เข้ามาวัด ไปอาบน้ำฟังธรรม ก็ต้องหมั่นตรวจสอบสภาพจิตใจ๋ ว่ามันมีก๋านขาดบกพร่อง ขาดตกบกพร่องอะหยังพ่อง มีอะหยังเกิดขึ้น มีอะหยังตั้งอยู่ มีอะหยังหายไป สิ่งตี้เกิดขึ้นนั้นเป๋นฝ่ายใด เป๋นฝ่ายกุศล คือฝ่ายดี หรือว่าเป๋นฝ่ายอกุศล นั่นคือฝ่ายชั่ว ถ้าฝ่ายดีก็เป๋นความเจริญ ถ้าฝ่ายชั่วก็เป๋นความเสื่อม ญาติโยมตังหลาย เมื่อต้องก๋านความเจริญ ต้องทบทวนชีวิตบ่อยๆ เฮาบ่ได้มีชีวิตอยู่เพื่อความเสื่อม แต่เฮาอยู่เพื่อความเจริญของชีวิต เพราะฉะนั้นต้องทบทวนบ่อยๆ ทบทวนประจ๋ำวัน ทบทวนประจ๋ำสัปดาห์ ทบทวนประจ๋ำเดือน ก็อาตมาก็เถิงอู้ญาติโยมตังหลายฟังว่า ทุกวันตี้อาตมาดำเนินรายก๋านวิทยุ ก็ส่งไปหื้อครูบาอาจ๋ารย์เปิ้นฟัง แล้วฟังของครูบาอาจ๋ารย์เปิ้น ต้องก๋านหื้อเปิ้นติ หื้อเปิ้นชม เพื่อเอามาแก้ไขปรับปรุงตั๋วเก่า อาตมาเป๋นบุญอย่างนึ่งตี้เกิดมาชาตินี้ ตี้มีครูบาอาจ๋ารย์เปิ้นเมตต๋าเอ็นดูสงสาร เปิ้นหื้อความแนะนำสั่งสอนมาโดยตลอดนะ เพราะฉะนั้น จะได้ฮู้ว่าก๋านขาดทุน หรือว่ามีก๋ำไรในชีวิตของเฮา อาตมานะกึ๊ดว่าจะมีก๋ำไร เพราะมีครูบาอาจ๋ารย์นักตี้เมตต๋า เหมือนกั๋น ญาติโยมก็เหมือนกั๋น นี่ผ่านเข้ามานี่ได้ 4-5 เดือน 2565 เนี่ย ผ่านเข้ามาเนี่ย หันบ่กี่วันก็จะเป๋นวันวิสาขะเนาะ จะมีก๋านเตียวขึ้นดอยเนาะ จะมีก๋านนั่งต่างๆ ตี้สิ่งตี้ดีๆ ขึ้นมาในชีวิตของเฮา คนเฮาเมื่อต้องก๋านความเจริญอย่างตี้บอก ก็ต้องทบทวนชีวิตบ่อยๆ ซึ่งในรอบปี๋ตี้ผ่านมา อย่างปี๋ตี้ผ่านมา ปี๋ใหม่ปี๋ 2565 นี่ผ่านเข้ามาได้ 4-5 เดือน ตี้ผ่านมาน่ะ ความประพฤติ ก๋านปฏิบัติของเฮาเป๋นอย่างใด ฐานะตางเศรษฐกิจในครอบครัวของเฮามันเป๋นอย่างใด มีอะหยังควรปรับปรุงพ่อง มีอะหยังควรแก้ไขต่อไป ถ้าเฮาบริหารก๋านงานก็ต้องตรวจสอบ เหมือนกับงานตี้มันจะล่มจมลงไปนั้น ก็เพราะว่าผู้ตี้เป๋นเจ้าของบ่ค่อยจะเอาใจ๋ใส่ ปล่อยหื้อลูกน้องทำต๋ามอำเภอใจ๋ สิ่งหมู่เนี้ยญาติโยมตังหลาย มันจะเกิดความทุกข์ขึ้นมา ในชีวิตของคนเฮาก็เหมือนกั๋น บางครั้ง คนตี้แก่ลงแล้ว ก็คือคนตี้ชอบเอายาพิษเข้าใส่ในตั๋ว เช่น คนชอบกิ๋นเหล้า ชอบแอ่วเมื่อคืน อดหลับอดนอน คนประเภทนี้แก่เวย แก่เวย เป๋นหนตางในตางอบายมุข ชำรุดทรุดโทรมเวย แต่ถ้าเป๋นคนฮู้จักฮักษาอนามัย พักผ่อนเป๋นเวลา กิ๋นข้าวป๋าอาหารถูกต้อง ความแก่ก็จ๊า แต่ว่ารวมแล้วก็แก่นั่นแหละ ญาติโยมตังหลายทุกคนหนีบ่ป๊น เฮาต้องแก่เป๋นธรรมดา แต่ว่าจิตใจ๋เฮานี่มันบ่ยอมแก่ ลองใผมาอู้มาเอิ้นมาตั๊ก ว่าปี๋นี้แก่ไปเนาะ บ่มีใผชอบสักคนเดียว ถ้าเปิ้นตั๊กเฮา ถ้าผ่อยังหนุ่มเดี๋ยวนี้ แข็งแรงเดี๋ยวนี้ ยิ้มเนาะ ญาติโยมตังหลาย ยิ้ม คนเฮามันชอบจุ มันชอบจุถูก ชอบของ มันชอบจริง ความจริง เพราะว่าชอบของจริงเนี่ย เลยเป๋นตุ๊กข์เรื่อยไป แต่ถ้าเฮายอมฮับความจริงเนี่ย เช่นเรื่องความตุ๊กข์ความแก่นะ เช่นเรื่องความแก่นะ ยอมฮับมันเนี่ย ว่ามันแก่ละ คนเฮานะ ญาติโยมตังหลาย มันมีตางเลือก ตางเลือก บ่ได้ตี้จะเกิด หลีกบ่ได้ เฮาหลีกได้ เฮาหลีกบ่ได้ตี้จะเกิด หลีกบ่ได้ตี้จะแก่ หลีกบ่ได้ตี้จะเจ็บ หลีกบ่ได้ตี้จะต๋าย แต่ว่าเฮาสามารถเลือกได้ว่าจะเกิดตี้ไหน แก่แบบใด เจ็บอย่างใด ตึงหมดเนี่ย เฮาเลือกได้ ตั๋วเลือกก๋านทำความดี เพื่อสร้างหลักประกั๋นหื้อกับชีวิต เกิดแก่เจ็บต๋ายมีลักษณะ เกิดแก่เจ็บต๋ายมีลักษณะ มีหลักประกั๋นตวย หลักประกั๋นคืออะหยัง หลักประกั๋นก็คือบุญ คนมีบุญย่อมเกิดในสถานตี้ดี แก่แบบมีคนฮัก แก่ก็ต้องแก่แบบมีคนฮัก มันอย่างใด ญาติโยม ยุคนี้สมัยนี้ โบราณเปิ้นว่า ค้อนบ่มีเห็ด มันตึงมีใผมาใจ๊ มันตึงมีใผมาใจ๊ ถ้าเป๋นค้อนตี้มีเห็ด มีคนมาใจ๊ ต๋ายแบบมีคนอาลัย เฮาเลือกได้ ญาติโยมลองกึ๊ดก่อยสักหน้อยเนาะ ถ้าต๋ายหื้อเปิ้นจัง สมมุติ เป๋นคนตี้เกกมะเลเกเร เดือดร้อน สัพเพเหระ สร้างแต่ความเดือดร้อน หลายอันหลายอย่าง พอต๋ายไป บ่มีใผอาลัยหา บ่มีใผอาลัยหา เป๋นคนตี้บ่มีประโยชน์จะนะอะหยัง เพราะฉะนั้นญาติโยมตังหลาย อาตมาก็ตึงบอก สังขารจะสะสวยต้องหมั่นขัดสี คนจะดีต้องหมั่นฟังเทศน์ อยากเป๋นคนพิเศษต้องสร้างเหตุแห่งความดี อันนี้เอาของท่านพระครูธรรมนุ สังฆบริหาร ธรรมนูญ ธรรมคุโน เจ้าอาวาสวัดสันทรายหลวง เปิ้นดำเนินรายการจัดวิทยุ การวิทยุ เปิ้นอู้เป๋นประจ๋ำ อาตมาก็มาอู้หื้อญาติโยมฟัง แหมอย่างนึ่ง อย่างเต้าตี้ผ่านมา เดือนเมษา เดือน 7 ใต้ เอ้ย เดือน 7 เหนือ เป๋นวันครอบครัว เป๋นวันปี๋ใหม่เมืองของเฮา ลูกหลานตานเต้า เข้าบ้านมา ไปทำงานต่างจังหวัด ก๋านหยังก๋านต่างๆ ปิ๊กเข้าบ้านเข้าจองมา มาสระเกล้าดำหัวป้อแม่ ปู่ย่าตายาย เปิ้นตึงบอกเนาะ ญาติโยมตังหลาย นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา เป๋นเครื่องหมายของคนดี ความกตัญญูต่อป้อแม่ ญาติโยมตังหลายนัก ตี้เปิ้น ตี้เฮาหัน ตี้เปิ้นทำกั๋น ทุกเมื่อเจ๊าวัน เป๋นตี้น่าปลื้มอกปลื้มใจ๋ แม้กระทั่งพระสงฆ์องค์เจ้า เปิ้นตึงบอก รักแท้คือจาก ได้จากแม่ ฮักแน่ๆ ไร้เงื่อนไข ฮักลูกสุดดวงใจ ทุ่มเทให้ทั้งชีวี พระคุณแม่ยิ่งใหญ่ เหนือสิ่งใดในปฐพี ดูแลแม่หื้อดี ก่อนบ่มีหื้อ หื้อแม่หื้อดูแล คนบางคนญาติโยมตังหลาย บ่เป๋นแบบนี้หรอก บ่ใจ้อย่างอี้หรอก นี่แหละ ญาติโยมตังหลาย คนเฮา ความคนเฮาตี้ชอบจุชอบหลอกกั๋น หันได้อยู่ทุกเมื่อเจ๊าวัน หน้าตี้ตี้เฮาจะต้องฮักษาร่างก๋ายเปื้อใจ๊ทำอะหยัง ใจ๊สำหรับประพฤติปฏิบัติความคุณงามความดี โบราณเปิ้นถึงบอกว่า ล้างบ่อยๆ หัดฉีดบ่อยๆ ขับเคลื่อนบ่อยๆ ก้อยๆ อย่าหื้อมันฟั่งกั๋น เปิ้งมันเร็วเกินไป จ๋นกระทั่งว่าเสียรูปเสียโฉมไป เหมือนกั๋นรถกั๋นเนี่ย ญาติโยมตังหลาย สมมุติหน้าวาอันนี้ หน้าคือกว้างศอกยาววาเนี่ย หื้อมันใจ๊ได้เมิน หื้อมันใจ๊ได้เมิน พระพุทธเจ้าเปิ้นสอนว่า เฮามันแก่ เฮามันแก่ เฮามันแก่เป๋นธรรมดา เฮาฮับฮู้ว่าเฮาจะต้องแก่ แต่ว่าเฮาต้องฮักษาต๋ามหน้าตี้ อย่างเนี่ย เปิ้นฮ้องว่าเป๋นคนฮู้จักใจ๊ร่างก๋าย หื้อมันเป๋นประโยชน์ บ่ใจ้หื้อเกิดความตุ๊กข์ความเดือดร้อน เพราะความเข้าไปยึดถือว่าเฮาบ่แก่ เฮาบ่แก่ อันเนี้ยเรื่องนึ่ง เกี่ยวกับความแก่ เป๋นตุ๊กข์ หรือบ่เป๋นตุ๊กข์ ก็อยู่ตี้ความกึ๊ดถูกต้อง หรือบ่ถูกต้อง ถ้ากึ๊ดถูก ความตุ๊กข์มันก็น้อย ถ้ากึ๊ดบ่ถูก ก็เกิดความตุ๊กข์ เกิดความแก่เป๋นเรื่องธรรมดา ญาติโยมตังหลาย ตี้อาตมาอู้เนี่ย ว่าเรื่องต่างๆ เป๋นความแก่ เป๋นเรื่องความตุ๊กข์ ทำไมอาตมาต้องอู้เรื่องตุ๊กข์ เพราะบ่ค่อยมีใผอู้ ญาติโยมตังหลาย บ่ใจ้ว่าบ่มีใผอู้ และบ่มีใผตี้จะไปบนบานศาลกล่าวขอความตุ๊กข์ คนเฮาไหว้พระสวดโยโกฮ้อง เข้าหาวัด ไปทำบุญสุนทานอย่างต่างๆ บ่มีใผอธิษฐานขอความตุ๊กข์ อธิษฐานแต่ความสุขความเจริญ บ่ได้ดังใจ๋ มันก็เกิดความตุ๊กข์ขึ้นมา สิ่งหยังก็จ้าง ญาติโยมตังหลาย เถิงเฮาบ่ไปขอมัน บ่ไปสัจจะอธิษฐาน บ่ไปแก้ บ่ไปบนหยัง มันก็มาหาเฮาเอง เช่นความแก่ ความตุ๊กข์ ใผพ่องตี้กราบพระ กราบสิ่งศักดิ์สิทธิ์อย่างต่างๆ มาขอความตุ๊กข์ บ่มี มีแต่ขอความเจริญ มีแต่ขอความสุขหวานบันใจ๋ ขอมั่งมีสีสุข ขอหื้อร่ำหื้อรวย ขอหื้อลูกเต้าเข้าบ้านอยู่ถ้อยฟังกำ บ่มีใผขอเรื่องความตุ๊กข์ แต่บางสิ่งบางอย่างมันก็มาหาเฮาเอง อย่างเช่นพยาธิ พยาธิ คือความเจ็บไข้ได้ป่วย ก็เป๋นความตุ๊กข์ของจิตใจ๋ คนเฮาต๋ามปกติบ่มีใผชอบความเจ็บไข้ได้ป่วย แต่ว่าความเจ็บไข้ได้ป่วยมันเกิดขึ้น อันก๋านเกิดขึ้นของโรคภัยไข้เจ็บนั้น โรคบางอย่างเกิดจากความประมาท อย่างโรคโควิดเนี่ย ญาติโยมตังหลาย เกิดเพราะความประมาท ชอบสวนเสเฮฮาเข้าคลับผับเทคบาร์อย่างต่างๆ ก็ไปเอาโรคภัยไข้เจ็บ เอาโควิดเข้ามา จะหันได้ แต่โรคบางอย่างนั้นมันเกิดขึ้นต๋ามธรรมชาติ เฮาบ่ฮู้สาเหตุของมัน อย่างเช่นโรคมะเร็ง โรคมะเร็งเป๋นต้น อาตมาตึงบอก ตึงกล้าอู้ ว่าหาสมุฏฐานยังบ่ได้เตื้อ มันเกิดจากอะหยัง ทำอย่างใดมันถึงเกิดโรคนั้นขึ้น บ่มีใผฮู้ แม้วิชาแพทย์สมัยใหม่จะเจริญก้าวหน้า เปิ้นก็ยังบอกว่ายังค้นหาสมุฏฐานของโรคนี้ยังบ่ได้ ว่ามันเกิดจากเรื่องอะหยัง อู้ได้เพียงแต่ว่า ธรรมชาติของร่างกาย บางคนมันอาจจะเป๋นโรคนี้ขึ้นได้ เป๋นโรคตี้ตรงนั้น ตัดหั้นตัดนี่ว่าเถอะ เป๋นโรคมะเร็งในเส้นเลือด แล้วก็ฮักษาบ่ได้ ร่างกายก็ต้องเจ็บป่วยจ๋นกระทั่งหมดลมหายใจ๋ ปี๋นี้ตี้ผ่านมา มีหลายๆ คนตี้ป่วยเป๋นโรคมะเร็งแล้วต๋าย และยังรอความต๋ายหั้นก็หลายคน เต้าตี้อาตมาฮู้จัก ลืมสถิติตี้คุณหมอเปิ้นโอ้ไว้ ว่าคนเป๋นโรคมะเร็งนั้น ปี๋นึ่งกี่คน แต่ว่าถ้าปกติ โรคอันใดตี้เกิดจากความประมาท เพราะบ่ฮักตั๋ว บ่ฮักษาตั๋วว่าเถอะ เพราะบ่ฮักษาตั๋ว อันเนี้ยมันต้องเป๋น อันเนี้ยเฮาต้องป้องกั๋นได้ ก๋านป้องกั๋นก็คือว่า เฮียนหื้อมันฮู้ ว่าพาหะของโรคคืออะหยัง ว่าพาหะของโรคคืออะหยัง สมุฏฐานของโรคอยู่ตี้ไหน มันจะเกิดได้โดยวิธีใด แล้วเมื่อมันเกิดแล้วควรจะฮักษาอย่างใด เรื่องเนี้ยมันต้องไปถามหมอ หมอเปิ้นก็จะแนะนำ เพราะฉะนั้นญาติโยมตังหลายลองกึ๊ดก่อยเต๊อะ อย่างโควิดตี้เข้ามาในประเทศไทยของเฮา 2-3 ปี๋ตี้ผ่านมา รัฐบาลเสียเงินบ่น้อย แม้กระทั่งตั๋วของเฮาเองก็ต้องเสียเงินบ่น้อย เพื่อป้องกั๋น เมื่อมันเป๋นโรคโควิด มีหลายตั๋วโควิดอะ ญาติโยมตังหลาย บางตั๋วเป๋นแล้วต๋าย บางตั๋วเป๋นแล้วฮักษาบ่ได้ ก็หลายๆ คนนะ ญาติโยมตังหลาย เป๋นโรคตี้ใจ๋ดำ เป๋นโรคตี้โหดร้าย ก็ตึงบอก คนบางคนก็ประมาท เป๋นอะหยังนิดอะหยังน้อย ร่างก๋ายผิดปกติ บ่ไปหาหมอตี้โรงพยาบาล ปู๊น ไปฟังใต้ฟังเหนือ เอานั้นมากิ๋น อันนี้มากิ๋น ไปซื้อนั้นมา ซื้อนี่มา เปิ้นฮ้องหมอตี๋ บางทีไปหาหมอตี๋ ต๋ามร้านขายยา ต๋อนเป๋นหวัด กิ๋นยาอะหยังดี หมอตี๋ก็จัดยาหื้อ เอาไปเคี้ยวไปกิ๋นกั๋นต๋ามเรื่อง กิ๋นจ๋นกระทั่งมันหนัก พอหนักแล้วก็ไปหาหมอ บางคนในชีวิตตังชีวิต อายุ 50-60 ปี๋ บ่เกยเข้าโรงพยาบาล บ่เกยไปหาหมอ เปื้อตรวจสภาพร่างก๋าย พอเป๋นขึ้นมาก็ยาวความ หลายโรคตวยมาเป๋นเส้น ก็เดี๋ยวความดัน เบาหวาน ไขมันอย่างต่างๆ เป๋นเส้นเป๋นสาย อันเนี้ยญาติโยมตังหลาย เป๋นหนักแล้วเถิงไปหาหมอ อันนี้มันบ่ถูกเรื่อง เปิ้นฮ้องว่าอยู่ในวิสัยของความประมาท เมื่อเฮาฮู้สึกว่าร่างก๋ายผิดปกติ ควรฟ้าวไปหาหมอตันที หื้อหมอเปิ้นตรวจหื้อกำ แล้วฟ้าว ประหยัดเวลาว่าอั้นเต๊อะ ประหยัดเงินตวย แล้วก็บ่ต้องเสียเวลาทำมาหากิ๋น คุณหมอโรงพยาบาลบ่าเดี่ยว ยุคนี้มันทันสมัย มีเครื่องเอ็กซเรย์ มีเครื่องหยังต่างๆ เฮาได้ฮู้ได้หัน เพราะฉะนั้น พอหมอเริ่มเป๋นหมอตรวจฮู้สมุฏฐาน เปิ้นหื้อยาเฮากิ๋น สกัดโรค มันก็หายไว เฮาก็จะได้ทำก๋านทำงานต่อไป เงินทองจะใจ๊จะจ่าย จะเยียวยาก็น้อย เพราะเฮาฟ้าวฮักษา พระพุทธเจ้าเปิ้นสอนว่าอย่าหื้อประมาท แต่ถ้าเฮาประมาทบ่ฮักษา โรคมันแฮงแล้ว ต้องกิ๋นยาหนัก ต้องฉีด ต้องนอนโรงพยาบาล บางทีนอนเป๋นเดือนสองเดือน เสียเวลาทำมาหากิ๋น เสียเงินเสียทองโดยใช่เหตุ อันเนี้ยเป๋นเรื่องตี้เปิ้นฮ้องว่าผิดอยู่ในชีวิตของมนุษย์เฮา บ่ใจ้น้อย บ่ใจ้น้อย บางคนญาติโยมตังหลาย เป๋นโรคฮอนด้า เป๋นโรคยามาฮ่า เป๋นโรคโตโยต้า ซูซูกิ อะหยังต่างๆ พอเมาแล้วไปโจนเปิ้น เมาเหล้าแล้วก็โจนเปิ้น เมาเหล้าแล้วขับรถ สะปะ ญาติโยมตังหลาย เพราะฉะนั้นในหลักธรรมะเปิ้นเลยสอน เปิ้นถึงสอนหื้อบ่หื้อประมาท ถ้าฮู้สึกว่าร่างกายผิดปกติ ฟั่งไปหาหมอเหีย บ่ต้องเกรงใจ๋หมอหรอก เพราะหยัง เพราะหมอบ่มีหน้าตี้ฮักษาคนป่วย แต่ถ้าคนป่วยหนักไป ป่วยหนักแล้วไปหาหมอ หมอรำคาญนะ ญาติโยมตังหลาย รำคาญว่าทำไมบ่หื้อต๋ายเหียก่อน แล้วก็เอาศพมาหื้อฮักษา อู้เล่น ญาติโยมตังหลาย เอายา เอามาฮักษาทำไม แต่หมอมันก็ฮักษาไปต๋ามมารยาท เปิ้นบ่อู้หยัง แต่ว่าเฮาบ่ฮู้ เฮาเนี่ยบ่ฮู้จักฮักษาตั๋วก็ลำบาก ญาติโยมตังหลาย ทุกครั้งญาติโยมไปโรงพยาบาล จะพิจารณาอย่างอาตมาหรือไม่ อาตมาว่าอาตมาเจ็บป่วย ต้องไปนั่งรอหมอตี้โรงพยาบาล อาตมาบางครั้งอาตมาไปเนี่ย อาตมาจะพิจารณา เพราะว่ารอบๆ ข้างเฮาตี้เปิ้นไปหาหมอเหมือนกั๋นนั้น มีคนอายุอย่างใด ป่วยเป๋นอะหยัง หลายคนญาติโยมตังหลายยังนอนบนเตียงรถเข็นอยู่เลย บางคนนั่งวีลแชร์อยู่เลย ต้องไปหาหมอ บางคนฮู้สึกตั๋ว บางคนบ่ฮู้สึกตั๋ว ลูกหลานตันเต้าปาไปกั๋น เพราะฉะนั้นความเจ็บไข้ได้ป่วยทำหื้อคนเป๋นตุ๊กข์ ก็เพราะว่าเฮาบ่สบายใจ๋ ในขณะตี้มีความเจ็บเกิดขึ้น นอนเป๋นตุ๊กข์ นั่งเป๋นตุ๊กข์ กิ๋นก็เป๋นตุ๊กข์อยู่ตลอดเวลา ต้องหื้อลูกหื้อหลานป้อน บางคนกิ๋นอาหารตางสายยาง เพราะเรื่องโรคภัยไข้เจ็บเนี่ย คือตุ๊กข์ประก๋านนึ่งละ ตี้อาจจะเกิดขึ้นแก่ใผก็ได้ อาตมาว่าเกิดขึ้นกับเฮาทุกๆ คน ทีนี้ก๋านแก้ไขปัญหาในเรื่องความตุ๊กข์ อันเกิดจากโรคภัยไข้เจ็บ ถ้าเฮามีความเจ็บไข้ได้ป่วย เฮาก็ต้องพิจารณาด้วยปัญญา พิจารณาด้วยปัญญา พิจารณาว่าความเจ็บป่วยเนี่ย เป๋นเรื่องของร่างกาย เป๋นเรื่องตี้เฮาจะต้องฮักษา เวลานี้เฮากิ๋นยาอยู่แล้ว แต่ว่ายาเนี่ย มันบ่ใจ้ยาพิษ เหมือนนิทาน นิยายเปิ้นเล่าไว้ว่า พอกิ๋นยาปุ๊บ โรคหายปั๊บ มันบ่ใจ้อย่างอั้น มันต้องจ๊าๆ ไปต๋ามสเต็ปของมัน กิ๋นยาแล้วต้องฆ่าเวลา หื้อยามันออกฤทธิ์ไป ไปแก้ไขในบางส่วนของร่างกาย ไปต่อต้าน ไปต่อสู้กั๋นในร่างกายของเฮา เฮาอย่าใจ๋ฮ้อน อย่างน้อยๆ ก็ต้องป้องกั๋น อย่างโควิดเข้ามาน่ะ เปิ้นหื้อไปฉีดวัคซีน บางคนบ่ไป กั๋วฉีดแล้วมาต๋าย กั๋วฉีดแล้วมาต๋าย ฟังเสพข่าวตี้บ่ถูกต้อง บางคนมันเป๋นโรคหลายโรค มีโรคหลายโรค ไปฉีดวัคซีนโดยบ่อู้หื้อหมอ หมอเปิ้นบ่ได้ตรวจ ไปฉีดมา เถิงมาก็เป๋นก็ต๋ายกั๋น ก็ไปเกิดกั๋วกั๋น ป้องกั๋นโรคโควิดตี้จะเข้ามาหาเฮาเหมือนกั๋น เฮาไปฉีดยาเพื่อป้องกั๋นโรคมะเร็งกาหยังต่างๆ ตี้จะเข้ามา เฮาต้องไปก่อน จะไปฟั่งเตื้อ พอกิ๋นปุ๊บมันหายปั๊บแล้วบ่ใจ้ ญาติโยมตังหลาย กิ๋นยาแล้วก็ต้องถ้าเวลา ถ้ายามันออกฤทธิ์แก้ไขอย่างบางส่วนในร่างก๋าย อย่าไปใจ๋ฮ้อน อย่าอยากหื้อมันหายเร็วเกินไป หื้อบอกตั๋วเก่าว่าเวลาเนี่ย เฮาป่วย เฮาบ่ได้กิ๋นยาแล้ว เฮาได้กิ๋นยาแล้ว เฮาก็ต้องนอนทำใจ๋เย็นๆ อย่าใจ๋ฮ้อน อย่ากึ๊ดนัก อย่าวุ่นวาย เพราะฉะนั้นต้องพิจารณาร่างก๋ายว่า เป๋นสิ่งเปราะบาง หักง่าย แตกง่าย อาจจะเจ็บไข้ได้ป่วยลงไปเมื่อใดก็ได้ ถ้าร่างก๋ายป่วยใจ๋เฮามันเป๋นตุ๊กข์ เพราะร่างก๋ายเปิ้นฮ้องว่าป่วยตังก๋ายตังใจ๋ แต่ถ้าเฮาถือว่าร่างก๋ายป่วยใจ๋เฮาบ่ป่วยไปต๋ามร่างก๋าย ใจ๋เฮาบ่ป่วยไปต๋ามร่างก๋าย มันอย่างใด แต่ว่าเฮาจะใจ๊ใจ๋สำหรับกึ๊ดค้นหื้อมันเกิดปัญญา ฮู้จักประสบก๋ารณ์ของจีวิต หื้อถือว่าความเจ็บไข้ได้ป่วยนั้นเป๋นบทเฮียน เป๋นบททดสอบไล่ สอบไล่ก๋ำลังใจ๋ของเฮาว่าเฮาเป๋นผู้ฝึก ผู้ศึกษาธรรมะ ได้อ่านหนังสือไว้บ่น้อย ได้ฟังธรรมะไว้บ่น้อย เวลาปกติบ่ฮู้ว่าใจ๋มันเป๋นอย่างใด ก๋ำลังใจ๋จะฮู้ได้ก็เมื่อตกอยู่ในอันตราย ถ้าบ่มีอันตรายเกิดขึ้น เฮาบ่ฮู้จักก๋ำลังใจ๋ของเฮา เมื่อใดเฮาเจ็บไข้ได้ป่วย เฮาก็จะได้ทดสอบก๋ำลังใจ๋ ว่าเฮามีความปอใจ๋ในก๋านตี้จะนอนป่วย ว่าเฮามีความปอใจ๋ในก๋านตี้เฮาป่วย ก๋านฮักษาเป๋นหน้าตี้ของหมอในเรื่องร่างก๋าย แต่ว่าเรื่องใจ๋เป๋นหน้าตี้ของเฮาเอง เฮาจะต้องทำใจ๋หื้อเย็น ทำใจ๋หื้อดี จะบ่เกิดความวิตกตุ๊กข์ฮ้อนในเรื่องไข้เจ็บ ในเรื่องเจ็บเรื่องไข้ต่างๆ หื้อปอใจ๋ตี้จะนอนพักผ่อนอยู่บนเตียงคนไข้ อย่าไปกึ๊ดเถิงเรื่องตี้ยังมาบ่เถิง อย่าไปกึ๊ดเถิงเรื่องตี้มันผ่านป๊นไปแล้ว แต่ว่าเฮากึ๊ดเถิงเรื่องเฉพาะหน้าตี้ก่ำลังเป๋นอยู่ในขณะนี้ ว่าเฮาควรกึ๊ดอย่างใด ใจ๋จะสบาย จะบ่วุ่นวาย บ่เดือดร้อน ควรจะทำหื้อตั๋วเป๋นคนกิ๋นง่าย อยู่ง่าย เลี้ยงง่าย บ่ต้องหื้อคนอื่นพลอยเป๋นตุ๊กข์กับเฮา และเฮาจะฮับความตุ๊กข์เหียคนเดียว แล้วก็จะทำใจ๋ได้สบาย หื้อปอใจ๋ในสภาพตี้ก่ำลังได้ฮับ หรือนึกเหียว่าเจ็บไข้ได้ป่วยนี่มันก็ เจ็บไข้ได้ป่วยนี่มันก็ดีเหมือนกั๋น จะได้นอนเหียพ่อง บ่เจ็บไข้ได้ป่วย บ่ค่อยได้พัก บ่ได้ผ่อน เวลาเจ็บไข้ได้ป่วยก็ถือว่ามานอนพักผ่อน ไปนอนพักผ่อน มานอนพักผ่อน ถ้ามันไปนอนตี้โรงพยาบาลก็ถือว่ามาพักผ่อนตี้โรงพยาบาล แล้วขณะตี้พักผ่อนโรงพยาบาลก็ผ่อเปื้อนใก้เคียง ตี้เปิ้นเป๋นอย่างใด คนเหล่านั้นมีก็ป่วยเหมือนกับเฮาเหมือนกั๋น บ่ใจ้ว่าเฮาจะป่วยคนเดียว ญาติโยมตังหลาย ทุกเมื่อเช้าวัน ก๋านเจ็บไข้ได้ป่วยของคนเฮา โฮงบาลบ่ปอตี้จะอยู่ ตี้จะบ่มีเตียงตี้จะหื้อได้นั่งได้นอนนำซ้ำไป อย่างเช่นโรคโควิดเนี่ย ต้องมากักตั๋วฮักษาอยู่ตี้บ้าน บ่น้อยเลย คนบางคน พอมีอะหยังเกิดขึ้น ซึ่งเป๋นโรคภัยไข้เจ็บ ก็นึกเอาว่า เฮานี่มันอภัพปับโชคเหลือขนาด ป่วยอย่างอั้นป่วยอย่างนี้ เจ็บนั่นเจ็บนี่ เจ็บตี้สุดในโลก กึ๊ดหื้อมันหนักเกินไป ความจริงมันบ่ได้หนักอะหยังหรอก เฮามานึกเอาเอง หลายสิบปี๋แล้ว ญาติโยมตังหลายตี้มาไปโรงบาล และหลายเดือนละตี้บ่ได้ไปโรงบาล เพราะโรคโควิด ซึ่งปกติเปิ้นฮ้องว่า คนเตียวไปเตียวมาเรื่อยๆ ตี้ไปโรงบาล เพราะอยู่แผนกเดินรถ ทีนี้เกิดอุบัติเหตุ อาตมาหัน บางคนเกิดอุบัติเหตุ ไปนอนโรงบาลเป๋นเดือน ก็จะได้ออกมา อย่างครั้งตี้อาตมาได้ไปนอนโรงพยาบาล ตึกศรีพัฒน์ จ๋ำบ่ได้ว่าจั๊นหยัง บ่ 11 ก็ 13 เนี่ย ไปนอนคืนกับวัน บางครั้งไปนอนเติมเลือดตี้โรงบาลรวมแพทย์ บางครั้งไปนอนเติมเลือดตี้ปู๊นราชเวช วันแรกๆ ตี้อันนี้ ตี้ไป ก็เอาก๋าน มีความเป๋นตุ๊กข์ มีความตุ๊กข์ มีความบ่สบายใจ๋ เพราะว่านึกเถิงขา นึกเถิงขาตี้มัน ตังซีกตี้มันเป๋น มันยกบ่ได้ หยังบ่ได้ต่างๆ แต่เฮาพิจารณาผ่อคนอื่น ญาติโยมตังหลาย หนักกว่าเฮาก็มี เบากว่าเฮาก็มี อันเนี้ยญาติโยมตังหลายได้บทเฮียนว่า กูนี่มันโง่ มานอนเป๋นตุ๊กข์อยู่คนเดียว คนอื่นหนักกว่าเฮาก็ยังเป๋นตุ๊กข์ เปิ้นยังยิ้มยังใค่หัวสบายใจ๋ เลยเปลี่ยนจิตเปลี่ยนใจ๋ได้ ต๋อนตี้อาตมาไปโรงบาล ได้ไปนอนโรงบาลตึกศรีพัฒน์ ต๋อนนั้นตึกสงฆ์ยังบ่ได้สร้างเตื้อ ไปนอนนั่น เหลียวซ้ายแลขวา เมื่อคืนมา มีพระตี้เปิ้นมรณภาพไป พยาบาลก็มาฮ้อง หลวงพ่อ หลวงพ่อ กำเดียวน่ะ เปิ้นก็ปิดม่าน ตังใต้ตังเหนือ เปิ้นใจ๊เครื่องออกซิเจน ฟู่ฟ้า ฟู่ฟ้า ก็เลยก็เงียบแล้ว ก็เดี๋ยวพยาบาลก็มาปิดม่าน อาตมามานึกสังเวชตั๋วเก่า บางคนมาไก๋ ญาติโยมตังหลาย จ๋ำได้ว่ามาจากอีสาน บนหัวของเปิ้นนี่ฉีดฉายแสง อย่างเปิ้นสับยันต์เนี่ย ญาติโยมตังหลาย อาตมาก็ไปเตียวไว้ไหนบ่ได้ แจ้งมาพยายามลุก พยายามเตียว แล้วก็ออกโรงบาลมา ตั้งแต่วันนั้นจ๋นเถิงวันนี้พยายามเดิน คุณหมอเปิ้นสั่งไว้ว่าห้ามล้ม ล้มแล้วไปตันที ลุกบ่ได้ ก็ต้องใจ๊ไม้เต๊า ใจ๊ไม้เต๊าตั้งแต่วันแรก จากสองขาเป๋นสี่ขา จากสี่ขาเป๋นสองขา จากสองขาเป๋นอันเดียว ห้ามลืม ห้ามกะ ห้ามนี้ ญาติโยมตังหลาย ได้บทเฮียน แล้วก็ต้องนึกไปตังหน้า ว่าอย่างใดก็จ้างมันเต๊อะ แล้วก็ทำใจ๋หื้อสบายดีกว่า เป๋นคนว่านอนสอนง่าย นั่นคือว่า คุณหมอเปิ้นว่าอย่างใด สอนอย่างใด บอกอย่างใด หื้อกิ๋นยาอย่างใด ต้องทำต๋ามตี้เปิ้นบอก ห้ามลืม ลืมก็เดือดร้อน บัดนี้เพิ่มขึ้นมาคือเป๋นโรคกุฏิหมุน เปิ้นบอกว่าน้ำในหูบ่เต้ากั๋น ต้องพยายามกิ๋นยา แต่ยาตั๋วนี้ก็เหมือนกั๋น คุณหมอเปิ้นสั่งหื้อมา หื้อกิ๋นวันสามมื้อ เช้า กลางวัน เย็น บางวันลืม เพราะอย่างบางวันตี้มันลืม เพราะว่ากิ๋นแล้วมันเมา อยากจะนอนหลับอย่างเดียว เปิ้นหื้อพักผ่อน อันเนี้ยเปิ้นฮ้องว่าบ่ฮู้จักหมุนจิตหมุนใจ๋ไปกับเหตุก๋ารณ์ ความตุ๊กข์ คนเฮาตี้เป๋นตุ๊กข์เนี่ย บ่ฮู้จักเปลี่ยนใจ๋ หื้อมันเหมาะแก่เหตุก๋ารณ์ บางคนญาติโยมตังหลาย แดดออกนักล้ำไปก็เดือดร้อน ฮ้อน อย่างบ่าเดี่ยวนี้มันฮ้อน ญาติโยมตังหลาย ผิดแปลกแหวกแนว เถิงฤดูเปิ้น ฝนตกละ บ่ปอใจ๋ บางคน ต้องหมุนจิตหมุนใจ๋ของเฮา หมุนจิตหมุนใจ๋ พอฝนตกก็ดีเหมือนกั๋น มันฮ้อนมาหลายวันแล้ว เย็นหันหน่อยก็จะดี แล้วก็มาเป๋นตุ๊กข์เพราะเรื่องฝน เจ็บไข้ได้ป่วยก็เหมือนกั๋น ถ้าเฮาบ่เจ็บไข้ได้ป่วย เฮาก็บ่ได้ไปไหนมาไหน เฮาไปหาหมอโรงพยาบาลก็นึกได้ว่า ก็ดีเหมือนกั๋น บ่ได้มาเป๋นคนเจ็บ บ่ได้มาหันคนเจ็บไข้ได้ป่วย บ่ได้มีโอกาสเอาธรรมะมาพิจารณา อันนี้บ่ต้องไปทำงาน อารมณ์เยอะแยะ ตี้จะเป๋นบทเฮียนสอนใจ๋ของเฮา มันสะกิดของเฮา เพราะฉะนั้นนี่ญาติโยมตังหลาย ตี้มานั่งอู้นั่งจ๋ากั๋นฟัง หวังใจ๋เป๋นยิ่ง ญาติโยมคงได้เป๋นประโยชน์บ่น้อย เดี๋ยวพอเวลาหมด หมดเวลาแล้ว ต้องนำรายการนี้จากญาติโยมไปละ ยังมีแหมนักตี้จะอู้หื้อญาติโยมฟัง อาตมาขยายใจ๋ความหื้อญาติโยมฟังในเรื่องของธรรมะ ว่าถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้าง ทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้แบบเนี้ย ยังบ่จบเตื้อ ต้องมาอู้กั๋นในวันต่อไป ในท้ายรายการวันนี้ญาติโยมตังหลาย ก่อนจะนำรายการนี้จากไป ก็ขอเอางานบุญงานกุศลอู้เอิ้นญาติโยมตังหลาย ซึ่งตางวัดป่าแดงเฮามีก๋านก่อร่างห้างแป๋ง ซ่อมแซมเสนาสนะ หลายอันหลายอย่างก็สำเร็จลุล่วงไปด้วยดี อันตี้แป๋งใหม่ก็สำเร็จละ เริ่มจะสำเร็จหมดละ บ่ว่าเป๋นบันได เป๋นก๋ำแปงอย่างต่างๆ แต่ว่าก็ยังปอมีเหลืออยู่ ญาติโยมจะร่วมทำบุญสุนทานด้วยกั๋น ก็โทรศัพท์ไปถามต้านพระครูเจ้าอาวาสได้ เบอร์เปิ้นมีอยู่ว่า 0818815690 0818815690 โทรไปถามรายละเอียดจากเปิ้น เพราะว่าต้านพระครูเปิ้นอัปเดตยังเฟซบุ๊กของเปิ้นตึงวัน ว่าก๋านก่อสร้างห้างแป๋งสำเร็จลุล่วงไปเถิงไหนแล้ว ฝากไว้กับศรัทธาญาติโยมตังหลายโดย ในท้ายรายการวันนี้ญาติโยมตังหลาย ต้องกราบขอบพระคุณในน้ำใจ๋ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นายสถานี ตี้เมตตาอาตมาภาพได้มีโอกาสอบฝึก มีโอกาสหัดในก๋านน้อมนำกำสอนองค์พระสัมมาสัมพุทธเจ้ามาอู้มาจ๋าญาติโยมตังหลายได้ฟังกั๋น จะหวังใจ๋อย่างยิ่งว่าวันนี้ญาติโยมคงได้อย่างบ่นักก็น้อย ท้ายรายการวันนี้ อาจจะเป๋นวันครบรอบวันเกิดของใผคนใดคนนึ่ง อาตมาภาพขออำนวยอวยพรหื้อญาติโยมตังหลายขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอหื้อญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร ที่จบไปแล้วนั้นเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ เนื่องในวันคล้ายวันกำเนิดครูบาเจ้าศรีวิชัย และครบรอบ 144 ปี ในวันเสาร์ที่ 11 มิถุนายน 2565 นี้ มูลนิธิครูบาศรีวิชัย จังหวัดเชียงใหม่ ขอเชิญชวนชายไทยผู้เลื่อมใสในพระพุทธศาสนา และศรัทธาครูบาเจ้าศรีวิชัย สมัครอุปสมบทเป็นพระภิกษุจำนวนเก้ารูป เป็นเวลา 9 วัน เพื่อเป็นสิริมงคลแก่ตนเองและครอบครัว เป็นรุ่นที่ 23 รุ่นเสริมสรรพมงคล อุปสมบท ณ วัดพระสิงห์วรมหาวิหาร แล้วเข้าไปฝึกปฏิบัติวิปัสสนากรรมฐานที่วัดร่ำเปิงตะโปธาราม ขอเชิญพุทธศาสนิกชนร่วมพิธีวางศิลาฤกษ์สร้างศาลาการเปรียญทุ่งเศรษฐี และวางศิลาฤกษ์ ณ สถานปฏิบัติธรรมทุ่งเศรษฐี กำหนดการวันที่ 6 ถึงวันที่ 7 พฤษภาคม 25